다 빠졌네요. 물이 다 빠졌어요. 아 저쪽으로 쫙 돌려봐. 여기 노란 것도 좀 찍으면서. 완전히 우동작진으로 됐어요. 바다가. 배들이 다 위로 올라왔네요. 턱인가? 담인가? 아니요. 약간 가두리 같네요. 가두리 같네요. 저 배가 다 올라와 있잖아. 여기 저쪽에 물이 다 빠져서 갯벌이에요 갯벌. 완전 빠졌어. 물이 다 빠지니까 배가 다 위에 올라와 있네요. 어쩜 일찍 안 됩니까? 물